హాయ్ ఫ్రెండ్స్, ఈ వీడియోలో వ్యాక్యూమ్ క్లీనర్ ఎలా తయారు చేసుకోవాలో చూద్దాం. ముందుగా ఇలాంటి బాక్స్ ఒకటి తీసుకొని పైన హోల్ అలాగే ఫ్రంట్ హోల్ చేసుకోవాలి. అలాగే లోపల మనం మోటార్ ఫిక్స్ చేయడానికి ఒక హోల్ చేసుకోవాలి ఫ్రెండ్స్. ఇది 12 వోల్టేజ్ మోటార్, హై స్పీడ్ మోటార్. అలాగే పక్కన పెట్టిన ఒక ఫ్యాన్ తీసుకోవాలి. తర్వాత ఇలాంటి జాలి ఒకటి తీసుకోవాలి ఫ్రెండ్స్. ఏదైనా ఒక వైరు స్క్వేర్ టైప్ బెండ్ చేసి ఈ జాలీని దానిపైన స్టిక్ చేసుకోవాలి. అలాగే మనం సింక్లో వాడుకుంటాం కదా ఫ్రెండ్స్, అలాంటి పైప్ ఒకటి తీసుకోవాలి. మనకి బయటికి తక్కువ రేటు దొరికితే. అలాగే టేప్, డబుల్ సైడ్ టేప్. ముందుగా ఈ పైప్ని తీసుకొని ఫ్రంట్ సైడ్ ఉంది కదా హోల్, ఆ హోల్లో ఇలా ఫిక్స్ చేసుకోవాలి. ఫిక్స్ అయిన తర్వాత ముందుగా చెప్పుకుంటే ఒక జాలీని ఇలా అంటించుకున్నాం ఫ్రెండ్స్. ఓకే, అంటించుకొని ఇలా బాక్స్ సైడ్ ఇలా పెట్టుకోవాలి. ఇలా పెట్టుకున్న తర్వాత డబుల్ సైడ్ ప్లాస్టిక్ తీసుకొని ఆ జాలీకి బోత్ సైడ్ అంటించుకోవాలి ఫ్రెండ్స్. ఇలా ఇటువైపు బోత్ సైడ్ ఫ్రెండ్స్, రెండు సైడ్లు కూడా అంటించుకోవాలి. ఎందుకంటే మనం జాలీ తీయడానికి మళ్ళీ వేసుకోవడానికి ఈజీగా ఉంటుంది. పైన కూడా అంటే వెళ్ళిపోకుండా అంటించుకోవాలి. ఫ్రెండ్స్, ఇటు సైడ్ కూడా సేమ్ మొత్తం బోత్ సైడ్. ఇంకా ఫ్రెండ్స్ ఇలా అంటించుకోవాలి, ఎందుకంటే తీసేటప్పుడు ఈజీగా ఉంటుంది జాలికి. ఓకే ఫ్రెండ్స్, ఇలా ఈజీగా ఉంటుంది. ఇలా స్టిక్ అయిన తర్వాత మోటార్ బిగించుకుందాం ఫ్రెండ్స్. ఇలా మోటార్ చెప్పాను కదా ముందు హోల్స్ పెట్టమని, ఇలా మోటార్ని ఫిక్స్ చేసి ఆ మోటార్కి ఉన్న పిన్స్ని లోపల యూజ్ చేసి అటువైపు ఇటువైపు లోపల యూజ్ చేసి పెట్టుకోవాలి ఫ్రెండ్స్. ఇలా అయితే మోటార్ అనేది కదలకుండా ఉంటుంది. ఫ్రెండ్స్, ఫిక్స్ చేసిన తర్వాత ఫ్యాన్ తీసుకుంటాం ఫ్రెండ్స్. ఫ్యాన్ దీన్ని స్టిక్ చేద్దాం. ఫ్యాన్ అనేది పైకి ఉన్నట్లు స్టిక్ చేసుకుంటాం ఫ్రెండ్స్. అలాగైతే వ్యాక్యూమ్ క్లీనర్ వర్క్ అవుతుంది, లేకపోతే వర్క్ అవుతుంది. ఓకే ఫ్రెండ్స్, దీన్ని స్పీడ్ గమ్తో అంటించుకుందాం. కేర్ఫుల్ ఫ్రెండ్స్, ఇక్కడ గమ్ అనేది మోటార్లోకి వెళ్తే మోటార్ డ్యామేజ్ అయ్యే అవకాశం ఉంది. ఓకే, ఫ్యాన్ అనేది అంటించుకుందాం. ఓకే ఫ్రెండ్స్, ఫ్యాన్ అనేది గట్టిగా స్టిక్ అయిపోయింది. తర్వాత దీన్ని క్లోజ్ చేసుకొని గ్యాస్ ఏం లేకుండా చూసుకోవాలి. చిన్న హోల్స్ ఉన్నాయి కదా, వైరింగ్ చేద్దాం. ఓపెన్ చేసుకున్నాం. నెక్స్ట్ వైరు చేసుకున్నాం. తర్వాత పాజిటివ్ వైర్ అనేది. ఓకే ఫ్రెండ్స్, నెగిటివ్ అనేది బ్లాక్ పెట్టుకున్నాం, పాజిటివ్ అనేది ఎల్లో పెట్టుకున్నాం. మీ ఇష్టం ఏ కలర్ అని పెట్టుకోవచ్చు. పాజిటివ్ సాల్వ్ చేయవచ్చు. ఓకే ఫ్రెండ్స్, సాల్వింగ్ అయితే అయిపోయింది. ఆల్మోస్ట్ మన వ్యాక్యూమ్ క్లీనర్ అనేది కంప్లీట్ అయిపోయింది. దీనికి మనం 12 వోల్టేజ్ ఇన్పుట్ ఇస్తే చాలు, వర్క్ అవుద్ది. ఓకే ఫ్రెండ్స్, ఇప్పుడు టెస్ట్ చేద్దాం. ఫ్రెండ్స్, 12 వోల్టేజ్ ఇన్పుట్ అయితే ఇస్తున్నా. ఓకే ఫ్రెండ్స్, ఫ్యాన్ అయితే తిరుగుతుంది. ఇప్పుడు టెస్ట్ చేద్దాం ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, వ్యాక్యూమ్ క్లీనర్ అయితే వర్క్ అవుతుంది.
చూసారు కదా, క్లీన్ అయితే అయిపోయింది. మళ్ళీ ఇంకోసారి ట్రై చేయండి. ఓకే, క్లీన్ అయితే చేస్తుంది. చూసారు ఫ్రెండ్స్, క్లీన్ అయితే చేస్తాం. ఓకే, ఒకసారి చూద్దాం ఇందులో డస్ట్ అనేది ఉంది. ఓకే ఫ్రెండ్స్, చూసారు కదా, డస్ట్ అనేది ఆ జాలి చేతుల వైపు మాత్రమే ఉంది. ఓకే ఫ్రెండ్స్, ఈ వీడియోలో వ్యాక్యూమ్ క్లీనర్ ఎలా తయారు చేసుకోవాలో నేర్చుకున్నారు అనుకుంటున్నాను. థ్యాంక్స్ ఫర్ వాచింగ్. నచ్చితే లైక్